ถ้าน้องเบิร์ดยังไม่รู้จักป้าเปิ้ลก็เขียนชื่อไว้แล้วก็ไปทักไปทายไปพูดไปคุย เวลาเราขึ้นไลฟ์สดเราจะได้มองเห็นกันนะคะ เฮาสิได้มองเห็นกัน แล้วก็สิได้เป็นหมู่กันไปอีกนะคะ แล้วก็จะเป็นเพื่อนกันไปอีก นานอยู่นะคะ กว่ามันจะครบ 4,000 ชั่วโมงนี่ เราต้องเป็นเพื่อนกันไปอีกหลายเดือนอยู่นะคะเนาะ นะคะ ฮักกันแพงกันไว้พี่น้อง ฮักแพงแบ่งปันนะคะ ฮักกันแพงกันเด้อลานะ ภาษาเขาพาเว้าพี่น้อง ภาษาอีสานพาว่านะคะ ฮักกันแพงกันเด้อลา ฮักแพงแบ่งปันนะคะ ฮักแพงแบ่งปัน ฮักกันหมั่นแกนนะคะเนาะพี่น้องเนาะนะคะ ไปด้วยกันนี่แหละนะคะ ยายเอียดถึงจะผ่านไปแล้วนะคะ ยายเอียดก็กลับมาหาน้องๆเหมือนเดิมนะคะ มาผลักมาดันมาซอยซุกซอยอยู่คือเก่าพี่น้องนะคะ ไปนำกันคือเก่า ขึ้นซาเล้งไปกับยายเอียดคือเก่านะคะเนาะ ขึ้นซาเล้งไปนำกันไปเป้าหมายเดียวกันนะคะ ทำยูทูบเราทำคนเดียวไม่ได้หรอกนะคะ เราต้องมีเพื่อนนะคะเนาะ มีเพื่อนแล้วก็ต้องไปหาเพื่อนด้วยนะคะ ไม่จำเป็นว่าต้องให้เพื่อนมาหาเรานะคะ เราวิ่งเองนะคะ วิ่งเลยนะคะเนาะ วิ่งนะคะ วิ่งด้วยตัวของเราเองนะคะเนาะ นะคะ วิ่งบ้าง เดินบ้าง ทักทายบ้าง ขึ้นไลฟ์สดบ้างนะพี่น้องเนาะ สลับกันไปเนาะนะคะ น้องโอขึ้นไลฟ์สดไหมนี่กี่โมง ยายเอียดไปไม่ทันไลฟ์สดน้องโอเลย ไลฟ์กี่โมงขึ้นหรือยัง มาบอกเวลามา แม่เอียดจะได้ไปถูก แม่นขึ้นอยู่กับไปได้อยู่นะคะ เฮาก็ไป ก็สามารถไปได้อยู่นะคะเนาะ ถ้าเฮารู้เวลาจริงๆนะคะเนาะ นะคะ ถ้ารู้เวลาจริงๆ ถ้ามันชนกันพี่น้องนะคะ ถ้าเวลาอะไรเฮาชนกัน เฮาก็หาเวลาไปนะคะ ไปเบิ่งย้อนหลังให้กันก็ได้ หรือว่าไปเบิ่งคลิปกันก็ได้เด้อพี่น้องนะคะ ไปเบิ่งคลิปกันให้กันก็ได้นะคะ ขอบคุณมากๆเลยนะคะ เป็นกำลังใจกันเนาะพี่น้องเนาะ เป็นกำลังใจผลักดันซุกอยู่ เพิ่นผลักดันซุกอยู่กันนะคะเนาะ การที่เราจะทำยูทูบนะคะ เราไปคนเดียวไม่ได้หรอกพี่น้อง ไปได้แต่มันยากนะคะ ยากหมายถึงอะไร ยากเพราะว่า 4,000 ชั่วโมงมันไม่ใช่น้อยๆนะพี่น้องนะคะ ถ้าเราไม่มีเพื่อนมาซอยเว้าซอยคุยซอยผลักซอยดัน ก็ถือว่าไปยากอยู่นะคะ เฮาต้องแล่นเก่งๆนะคะ แล่นเก่งๆ วิ่งเก่งๆนะคะเนาะพี่น้องนะคะ ไปคนเดียวน่ะไปได้ ถ้าคลิปคุณปังน่ะคุณไปเลยคนเดียวนะคะ ถ้าคลิปไม่ปังก็มานั่งคุยกันแบบนี้แหละ แม่นบ่พี่น้อง บอกมันแม่นโลดพี่น้อง บ่ต้องอ้อมค้อมดอก แล้วก็บอกกันไปโลดนะคะ บ่ต้องอ้อมค้อมดอกนะคะ ให้กำลังใจกันไปเนาะพี่น้องเนาะ ผลักดันซุกอยู่กันไปนะคะ เป้าหมายเดียวกันทุกคนที่เข้ามานะคะ เข้ามาทำยูทูบในโลกยูทูบนี้ต้องทุกคนเป็นเพื่อนกันหมดเลยนะคะ บ่มีว่าไผได้เปรียบเสียเปรียบพี่น้อง ส่ำกันเบิดนะคะ แม่นผู้ผ่านไปแล้วเพิ่นก็ยังต้องแล่นคือเก่าพี่น้อง เพราะว่าทุกคนก็ต้องการเรียนนะคะ แล่นคือเก่านะคะ มันมีเวลาก็ไปแล่นนะคะ มีเวลาไลฟ์สดก็ไลฟ์ ล็อกเวลาดีๆนะคะ ยามใดขึ้นไลฟ์สด ยามใดไปแล่นนะคะพี่น้อง มีเวลาแล่นนำนะคะ ไม่ใช่ว่านั่งเฉยๆแล้วให้เพื่อนมาหานะคะ บางคนเขาไม่รู้จักเรานะคะ เขาก็มาดูเฉยๆนะคะ มาดูมาซอมเฉยๆแล้วเขาก็ไปนะคะ บางคนเนาะ ทุกมื้อนี้มันหลายพี่น้องเอ้ยนะคะ คนเฮ็ดช่องมันหลายนะคะ เราต้องขยันนะคะ ถ้าเราขยันก็จะประสบความสำเร็จนะคะเนาะ นะคะ ถ้าวิ่งเก่งๆขยันนะคะ